모모랜드주의, 떠오르는 예능 세상 . . . 모모랜드주의가 3일 오후 서울 송파구 방이동 올림픽 01 앤 위즈 라이브 홀에서 열린 모모랜드 세번째 미니앨범 그레이트. . 타이틀곡 붐붐은 히트곡 메이커 신사동 호랭이와 범인앙이가 합작한 곡으로 재치있는 가상화 쉬운 멜로디가 돋보이는 펑키하우스 장르의 단순한 기타리프와 신스브라스테마가 더해져 신나는 분위기를 연출하며 2절의 트랩 힙합으로 전환되는 구성이 돋보이는 곡이다. . . .